สิออกไปนาพี่น้องมื้อนี้ หากินข้าวกินน้ำซะก่อน ไปเบิ่งว่าฝนมาแล้วมันเป็นตาไถลงอิหยังไว้นะครับ สิเก็บผักไปนึ่งใส่ปลาพี่น้อง เคยกินบ่ เอาผักขานี่แหละ แนวมันใกล้ๆ กับใบ กับดอกข่าพี่น้อง นึ่งปลาส้มไว้อยู่ กินข้าวกินน้ำแล้วก็สิไปไฮ่ไปนากัน ไปเบิ่งต้นหมอกต้นไม้พี่น้อง ผักหวานบ้านเด้นี่ ปลูกต้นยาว ต้นใหญ่แล้ว ธรรมดาเพิ่นสิไปเอาไปแกงใส่หมูก็ได้ แกงใส่หมู แกงใส่เนื้อก็ได้พี่น้อง แต่มื้อนี้เฮาสิเอาไปนึ่งใส่ปลา ต้นนี้ก็เป็นผักธรรมชาติ แต่ว่าเขาเอิ้นหยังล่ะ ผู้เฒ่าพากินอยู่พี่น้อง บักบ่วงบ่ ผู้เฒ่าเขาว่า ผักอีหุ่มครับ ผักขมครับ กำลังออกดอก แก่ละ แต่ก็พอกินได้อยู่ครับ นึ่งใส่ปลาส้ม จ้ำแจ่ว นี่พี่น้อง ใส่เข้าไป ตอนนี้ก็รอสุกอย่างเดียว ไปกินข้าวกินน้ำ ไปไฮ่ไปนากัน ได้หยังกิน พี่น้องได้หยังกินแหน่มื้อนี้ ฝนตกดีบ่บ้านพี่น้อง เอา สุกพอสิกินได้แล้วเนาะพี่น้อง มากินข้าวเช้านำกัน ข้าวเช้าเที่ยงนำกันเลยพี่น้อง สิได้ไปไฮ่ไปนาไปเฮ็ดเวียกกันเนาะ